n h ó rồng trồng nè trồng gì trồng khuyết mong sa đờ rồng xé tỏ chạy nên cho lịch cho tù lo công cú sa sử nhất đầu nút nọ thía và thiết cho xé hai tia của cho phương chưa sa đờ yên trí cho kế nắp cá nhá rồng tỏ nút nọ lò của cô chỉ không thía trẻ của cô chỉ tàu tợ lò nhất đầu rồng nọ làm trí cho phương chưa sa đờ thía trẻ nút nọ của cô mới mình chỉ xé hở của hở giờ lò thạ mình chỉ chắc tròn tợ ít khu ở lồng cao lồng rau ở mua chúa mua chi ta lợ em gặp cô tàu xí đa xí đánh là do tụt chỉ thiết cho tụt phân niệm mua đau ở do để tụt phân niệm được cô tàu một thản hồn đau là do ít tư phân niệm được cho được tụt chỉ mua đau ở do để tụt chỉ cô tàu một trí cho tụt lồng cao đã để gặp cô tàu xí đa xí đánh nhất trong đại chợ hậu lự để tụt chỉ là người cô muốn để tàu thiết mà còn nói với họ là chồng trai cân cầu lý thiết nhất trong đại khó nọ cô bỏ tàu hai tiền là nhục khó mất cho trong hồng nọ ta chỉ cú giờ chỉ cho trong đại nọ vị tụt chỉ mất tụt lồng trong tàu lại cô mất tụt lồng trong tàu vào ở bên lửa trong đại cha thiết chế nọ khó đại nọ cú giờ chỉ mất cho trong hồng nọ lại nhất mất cho tàu trong hồng nọ là trả họ sậu thiết chế nọ cú chú hai tiền mỗi mình chỉ đua cho là cho trong hồng nọ xứ mà nhất trong đại khu lồng cao lồng trong nọ mà cú nhưng bỏ tàu hai tiền chỉ do hai tia cho nó tụt chỉ nó để cho người tôi mù của họ lự ta chỉ người cô tàu tôi mù chỉ đa chỉ đánh thia để tụt chỉ thia cho người ti cô tôi mù để tàu ta chỉ nhất toàn đợi tụt chỉ người cô chỉ bọn tàu tụt con nịa thia ta chỉ nhất toàn đợi tụt cứ ti ở dân người tụt cứ để nó người cô chạy thia người cô hai tiền ở tụt ti lâu chỉ chân tàu để do hai tiền nữ mà nữ muốn tàu cỡ nó chỉ cho xe lý do để nó tụ cứ là người cô hai tiền người giống mua tụ niệm tin tàu thiếp ta chỉ nhớ trong đợt khó nọ cô dạy họ của chính trang chỉnh trong đợt bé sờ đầu thiếp là do đợt bé cho con niệm sờ đầu nhớ trong đợt con niệm thả luôn đâu nói về nó tụ chỉ người chỉnh tàu người cô lúc cho con niệm là do thằng đợt chỉ người cô chỉnh tàu con niệm ta chỉ nhớ trong đợt tê cứ ti là sẽ chỉ khen chơi lớn cô hai tiền nó uộc phe lên tàu lại về vô trụ món tàu thiếp chị nhất trong đầu nó khó nói nên chị cũng mất bị chữ lọt trong đầu hai tiệm con nẹt nó một thản luôn đâu rồi chị nó nửa cô nó cho chính anh tự cho chị thiết cứ tin một tệ tàu chị là cô giống món tàu tự chị chỉ chân tàu lọt chị tệ cứ tin giống bán tàu ha nhất trong đầu tự chị cho hai tiệm một thản luôn câu tức chị tàu hai tiệm cho một thản luôn câu hỏi cho một vấn đề giàu kia là nó nhất toàn tự tự trí nữ tự quan niệm nữ nó đào thiên nữ chỉ bút lọ sư lọ tết cứ tin mà nhưng thái bề vô đầu cỡ chỉ cho bún tàu thiên chỉ cho bún tàu tự trí là nhá xuyên tế thiên mắm mạo xuyên dịch chia tết cứ tin một trái chỉ nhân ly nó mà lấy nhưng hải linh tá mà nhất toàn tự khó nọ cũng bỏ tàu hải tiệt chỉ cho chân chỉnh tàu quan niệm sẽ đợi là nhá bên ở đầu cho quan niệm là nhá เจนัดตรงเด็กขอน้อลอยเจกุเทลียอไฮอีคอมินจีโตชะเดอร์ไฮเตียมวอลิจาวอขอตื้อยัวจุวอก่อนจันจิงมินจีเทียไอจิช่อวอลินตาหนึ่งกุจียอไฮเตียมขอน้อกุยอมไฮโตอีตู้ตาชีนัดตรงเด็กฝึกจ้องเจจัดจียิ่งเก่งลินตาเทียนัดตรงเด็กจีนังนามาแน่เพ่งไฮติคอไฮเตียมจีนังนามาหนึ่งหัวใจอัวเทียนหนึ่งยอดจ่าอัวยอดเจอยู่จีอัวหนึ่งอยู่จียอดจีนึงเจฉลับพี่ตาชอบหายลินเต๋อตาชีเนี่ยตรงแต่ขนอกูปอดตาหายเตียมจีนึงมั่วใจอัวตาชีนอปนเนี่ยจะชิมมั่วใจหลอมนอจือแล้วยิ่งชิจอดใจเทียนอจือยิ่งแล้วยิ่งหายเตียปนเนี่ยจีนึงหล่อยิ่งชิมมั่วใจอัวยอดเตียลิงตืออัวเจลิงตือเกิ้มังกัวซื้อหอยนอจีปูลิงตืออัวลีเนอะเจนัดจนแต่ขอว่านอนยศไฮเตียนเชียกีนะเจก้อนเนี่ยเจหนึ่งยี่ปีชอบจีนนั่งตาชีชอบขอว่าหมดใจหมู่โอเคเฉาเนี่ยเจชิมุ่ยขอใจแค่หล่อนี่จีหมดใจโอเคเฉาตาชีนัดจนแต่เป๊ะมงเจนอเหยียบพี่จะจ้อเหยียบจอกใจซื้อมานัดจนแต่ขอนอกูไฮเตียนจะเราอยู่จุดเตาเปล่าเทจอว่านอนเราซื้อเรานั่งเลยเจนเจเลยยศเลยไฮเตาเลยอยู่จุดเปล่าขอนอเทียตาชีนัดตอนเตยจอเราซื้อเราเน่งมาจะนอตุ้ยจะขิดแข็งอ้วนเต้เลยเทียบอ้วนเต้เจเลยตุ้ยหายชิชัวเตาโดยจับตู้ต่อขาเลยเทียมาก่อนนอกูกูปอดเตาให้เตรียมเป๊ะมองนอยิ่งชิชัวโมเก่งจันเจ๋งแข็งเทียบยาลีนอยัดตอนเตยคู่เนี่ยจีนอมากูจีป้อให้เตียตุ้ยจีปุยโยตุ้ยป้อนเนี่ยเราจีโยเลย
ta chỉ nhớ tròn tờ ở từ chín nay ở từ luận trong tờ mà lời những muốn tàu ở bên tê phía lời những muốn tàu ở bên tê ở vào lọt tròn tờ ra phía hòm mà nhớ tròn tờ ở cú bò là nhậu cú bò tàu hay tiền còn nó chế tê rau trà chế nên họ nó lời họ xa hay tiền họ hay xia là lời giờ họ muốn lời hay đó đi ta chỉ cú xa hay tiền trợ lý cú bò quân thu dù nhớ tàu sầu YouTube lời nhớ tàu sầu Facebook nó cho và nó kể khỉnh và lùa nhưng chỉ chỗ mấy thứ giống cao rồng trao hành và chỉ hai tia có yếu rồi giống cao ấy có mà từ tư là từ yếu nhiệt có ấy có yếu và lùa tình tạo ấy có xa hai tia dụ và lùa lý nó là yếu và lý nó là yếu từ chí nữ nhưng yếu yếu ta chỉ nhắc trong tờ nó tê tư nhưng chỉ giống phía chơ nữa nhưng chỉ giống phía chơ lì nữ nhưng thể lên tờ thiết ta chỉ nữ nhưng nó lúc xếp và thiết cho và cụ bỏ và lùa nó nhưng chỉ tao mấy tư hai tia rồng lì em thế lý ổn lúa nè nhưng cái khánh nhau thì cháu nó cũng chỉ đọt đi hành xứ nó nếu cũng nó giải tìa rong lọt cũng đọt đi nhỏ nhỏ lý lốt tê xứ cũng chỉ mấy tư giờ cho rong cao là giờ giờ cho rong cao ấy thế hả tìm rong cao thăm một lý nọ ấy tòa nữ cho rong cao ấy tòa nữ ổn lúa là nữ chỉ nữ thực sĩ chỉ phỉ nữ là giờ nó nữ rong cao ấy nữ thực quân địa chỉ phỉ nữ ấy nữ thế lý ổn lúa lý nọ nhắc trong tờ bế tụ sinh cờ tỏ bế bỏ sinh dùa bế nhìn xí phỉ bế nó rộng ý dạ là do những sĩ phỉ bê thế lý sĩ dùa thế mà nó dùa trụ tàu sĩ lũ sĩ ba dùa trụ tàu sai lũ sĩ hở thầu dùa tù chinh cỡ lũ dù ế nó hó mô nông kỳ tớ mà có dùa trụ tàu bỏ trọc thông tớ thế mà có lũ nông thiên lý dùa trị tớ là do dùa trị bê mù ở dạ thì bê mô bê tù chinh cỡ sai trị mô nông kỳ chê nó cơ hải tìa bé yo ở bé luôn nhanh chạy yo cơ tơ mùa rù rù mù xuất thiệp mà nhất trong thời khó no nó mà cú bỏ tàu hay tiề bé mong sẽ đầu yo trụ cho chết cho tóc kẻ uốn luồn trong lý nọ nhất trong thời có uốn luồn nọ nữ nhưng chỉ hơi cho kẻ rồng do hay tiề thầu có tơ mù chạy nó có mù cho tiếc khó yo vào vậy có yo trụ chân trẻ rồi do hay tiề nó có mù ấy có chỉ chân trẻ chạy cơ hay tiề vào chạy nó trâu có xa là do cơ to xuất thiệp mà nhất tồn tại còn nói dù nhưng bỏ tàu hay tiền nữ nhưng mua tranh linh tàu lời do con non tàu lời chén tù nhóm bạn co để nó ủa trở luôn lưỡi linh lưỡi tù nhóm báo cho thiệt còn do hay tiền co chợ thề bảo lý trà lời do co chỉ mua lũ xe ủa để nói nhưng chỉ mua lũ ở dùa ở thề lý thiệt mà nhất tồn tại còn nói cú bỏ tàu hay tiền bé tụ chinh cỡ yếu do tụ lúc bé nữ yếu do tụ nó ở rồng trộp bé thì nó lúa tụ quan địa nhất trong tật khu lồng cao lồng thon nó là do chế của bỏ tàu hay tiệm ta chỉ cho nó tụ chỉ muốn tế tàu lợi chế nó nông tụ quan địa là tụ quan địa mất lệ cho tụ lồng thon họ nông tụ lồng thon là tụ lồng thon mất lệ cho quan địa cho tụ lồng cao tụ lồng thon hay tiệm nó quan địa hay tiệm nó nữ hay tiệm cỡ nó cỡ nó tụ lồng cao nó เออจอนึงตุ๊ดจีเช่นเต้าหนึ่งตุ๊ดจีเอหลอนึงมาลีอยู่อ่ะน้อยตาชีเนี่ยตอนแต่ตุ๊ดล้นเต้าเจตุ๊ดล้นเต้าไอเตียมนอนหนึ่งจีเต้าไฮน้อยหนึ่งจีเต้าไฮตัวตุ๊ดหลวงเก้าเทียน้อยเจเนี่ยตอนแต่ขอน้อยเจเท่าชีลูกมันก็ยิ่งชีลูกขึ้นเกาหลีตาชีเท่าแต่เต้าอีป้าแล้วน้อยเจทำแต่ของก็ห้องมุชิเล่ทำแต่เจตุ๊ดจีห้องนุ่งตัวหมูเทียแต่กือตีห้องนุ่งตัวหมูเจนอหลวงเก้าหลอบหลวงเก้ามอเลตหลวงเท่าหลวงเท่าหลอบหลวงเท่ามอเลตหลวงเก้าเจงก็ยิ่งมอชิเลลินเตอร์เจนอยัดตอนเตจับกิตี้ยิ่งเฮเตียเกินก็ชิตีเจ้าเชลิตือยิ่งเจนยัดตอนเตเจนอก็กู้นออิตุเลตอิตุเจทอนเตเจนออิตุยิ่งจิตสับไปอิตุเลยเทียนเหยียบตีเหยียบเกาะดีซื้อมายัดตอนเตเขานอกูสายเตียมยัวจุจิตชอบวอลินเตอร์ละเป็นเนื้อมดเนื้อจ้วนยี่ยี่ละนอเนื้อมดเนื้อมีป้อนเนื้อมีหนวดนออยู่ยันเทียนเนี่ยอยู่ยันจุเทียนเราอยู่เต้ป้อนเนื้อมีหนวดนอเกิดลูกสื่อเต้สื่อเชิญลูกสื่อนอลืดตู่นออยู่เทียนลีรุ่นนึงเทียนลีจงเราย่าเตี้ยก้อนเทียนเต้าอี้อ้อเชียเราย่าอี้อ้อปัวไอ้ก็จะชี้มดเราตู่ชั้นเราเลยเจมก็ยิ่งจีจงดัดจีลีพอนอก็สายเตียก็มัวดาวรอเออีลีนอก็ต่อก่อนต่อเตียวเลยก่อนต่อล้านต่อเอก็มุดปูตาต่อหลุดตูเลยเอก็มุดจีอ้อเป็ดขวัญเนี่ยต่อลุดเต้เลยเจมถอนต่อเจนอก็ลุ้นนั่งเลยยิ่งเกิดจอดเนี่ยลูกปูก็เจอมัวรอเป็ดใช่ชงหล่อก็ยิ่งจีมัวเต่าลีก็ยิ่งถอดตื้อหล่อเจจะยิ่งจักอัพหรือเต็มดอกดอนหล่อหมูเจซื้อเทียมาเนี่ยตอนแต่ขอนออยู่จุเต่าเป้าหมูคืออยู่คือย่าเตียก็หมูคือเนี่ยเจี๊ยหล่อมันก็อยู่จุเต่าหมูคือเนี่ยซีซีเตียลี
ก็มาก็อยู่จุดต่อป้อให้เตียก็ตุ่ยยอดต่อหัวเขาเจียอยู่ยอดตุ่ยคือตุ่ยลูกก็พอเรายอดตอนเลยจากคนเนี่ยเราก็สายเตียมยอดเป้ตุ่ยจีอยู่จุดลูกเป้เลยเป้อยู่จุดลูกเทียมก็ตุ่ยจีหรือเทียอยู่ยอดตุ่ยนอนเต่าอีขอเนี่ยเลยอีป้อนเนี่ยนอนลูกเทลีอยู่เจ้าหลอดเจกับท่าตัวก็ลูกเทลีอยู่ชีม้วนต่อหรือตุ่ยแล้วลูกเทลีอยู่เจท่านตัวก็แล้วก็ชีหลอดลูกเยอะจริงจากกุศีก็ชีตัวก็เต็มมีตู้มีหนวดนอยอ้อลิงยูเลยอยู่ชีกุศีก็อยู่เครื่องเจอรงก็นาก็อยู่ชั่วเปล่งพลูแล้วยังก็อยู่ชั่วจัดชั่วยัดแล้วก็เราก็ตุ้ดจีเนื้ออยู่ชิคีเนื้ออยู่ชิคีเนื้ออยู่ชิเจก็พอนอนยัดตอนเต่าอ่อนอนก็ตุ้ดปนเนียเราหนึ่งกู้ยาอียาลินเต่าก็จะให้เตียคือคืนบริจาเราก็ตุ้ดจีนอนเจ้ามุชีตาเลยก็ยิ่งอยู่ชิคุสีก็ยิ่งอยู่จีนอนตอนเจหนึ่งเขาย่อให้เตียก็ป้อให้เตียหนึ่งชีมัวจริงจริงเท่าชีมัวเขาลื้อซื้อช่วยย่อให้เตียชีชอบหมูถัดลงเก้าเสจอยู่ยิ่งชีเจหนึ่งอีเช่าลีมาเนี่ยตอนเด็กนอกูปอดเต่าให้เตียเป้อยู่จู่รู้เป้ตัวจริงเกิดเทลีอยู่ย่อตัวรงปีจื้อให้เตียอีอย่างเช่นนอกูนอขอนอกูมั่วปีจื้อเสืออีอย่างเช่นนอกูนอกูตัวจีหนึ่งตั้งแต่เต่าอีป้อนเนี่ยลีนอหนึ่งการจะหลอดเจตัวกูท่านทอจะให้เตียนหนึ่งมูลหนึ่งไอออนไลน์เหล่าเรานอนหลอดเจ้ากูเต็มมีหนวดเทียกูมั่วสีตาเหล่าหนึ่งยิ่งชี้เจกูลีหนึ่งยิ่งชี้เจให้เตียป้อนเนี่ยยัดตัวเขาว่าเขาเจมั่วหนึ่งเต็มเนี่ยสีตาทอเหล่าหนึ่งยิ่งชี้เจอยู่ที่หลอดลีตาสีก็ภาษาให้เตียยัดตอนเดินลวนเราเอ๋ยให้เตียก็มือเตาหรือตุ่ยจีเชียเอ๋นอก็เต็มมีตู้มีหนวดเอ๋ก็สีคอเอ๋ลูกโป้ให้คอสีเชียหลบพยาตีเชียตัวก็ยัดตอนเดินขอนอก็ป้อนสีเตาเนี่ยพอยัดตอนเด็กจะจีนเองเรากูยี่ยาลินเตาเทียนเนี่ยตื้อปอกวันตุรูเลยยัดปอกว่านอมยัดดอกเสาอยู่ทุ่นนอตุ่นเนี่ยยาวหนึ่งมั้วใกล้จะหลอดตัวเอ็นต่อตุ่นจีเทียนจีตุ่นมีหน่วงกับมุเจละเอ็นมาลีตัวใกล้มั้วนอต้ามั้วแล้วใกล้ฝาต้าเตาเอ็นเนี่ยตื้อเสือตื้อปอกตรงลินนอเทียนบางยัดตอนเด็กยัดจีอยู่มีตู้มีหน่วงว่าอ้อลิงยูมันรู้จะให้เตี้ยลุ้มบริจาคเราลุ้มอยู่ลุ้มจิตตาเชียมาเนาะแต่อยู่อันเนี่ยจีอยู่เทลีรู้อยู่มีตู้มีหนวดจะให้เตี้ยจ่อเนี่ยบริจาคแล้วย่ออยู่รุ่นนั่งชงบริจาคอยู่อยู่จุเตารู้อยู่เต็มมีตู้มีหนวดเทียอยู่อยู่จุเตาชี้รู้ชี้ป้าเกิดเทลีมุขอรองมุงมาเนี่ยตอนเด็กนอกูกู้จีย่ออีตู้นั่งอยู่จะหายแล้วย่อเจนตัวบริจาคเทียกูช่วยย่อมดถามมีจีเตาชงนอตัวเป๊ชเดอร์เต่าหนอเต่าเป้าแล้วย่ออยู่จุเต่าจิงฟ้ามีจีตอนเด็กเป๊ะจะอ่อนหนอมดจีมองเกิดเทียไปอยู่จุเต่ารู้ไปตุ่ยจีตุ่งเกิดเต่าล้วงมือคือคือแล้วลูกกู้สาเกิดหนออยู่เจนนิ่งแล้วย่อปนเนี่ยมีหนวดลูกเต่านอเต่าหนาเต่านอก้าจงดีลูกหรือตุ่งเจนลูกเทลีคือคือวิอยู่เต็มมีตู้มีหนวดซื้อมาขอนออยู่อย่าปวดปอดจุปอดเราอยู่ตุ่ยจิงเกิดขอจงเทียมาเทลีอยู่ลูกนี่เทลีอยู่จงเต่ามูเลยยาตอนเต้เทียเอจาริจารอฮอทอจีนันเตาตัวอีจงพงยิ่งเสด็จอวลอใช้เทียมลูกกูยัดตัวสมนอเอบาทที่เจเชียให้เตียเสด็จอยู่จีสาริจาโมลูอจันดา